కారణం లేకుండా పొడి దగ్గు అందరిలో వస్తుంది అంటే పొల్యూషన్ చుట్టూతా ఉన్నట్టే. కాకపోతే ఇప్పుడు మనం చూస్తున్నది చాలా వరకు ఆ మీటర్స్ వచ్చాయి కదా, రీడర్స్. సో దాంతో చెక్ చేస్తాం యాక్చువల్లీ. వాతావరణం బాలేదా అనేది 2 రకాలు. మామూలుగా ఒక మనిషి ఏదైనా కూడా వాతావరణం బాలేదనేది తెలుసుకోవాలంటే నాసిక ద్వారా వాసన కానీ, కెమికల్స్ కానీ, ఫ్యూమ్స్ కానీ, పొగ కానీ, వాసనతో సంబంధంతో తెలిసిపోతుంది. రెండోది ఫాగినెస్, అంటే మసకబారడం లాంటిది, దుమ్ము ధూళిలు పొగలో ఉన్నామంటే అవి చాలా వరకు వాతావరణం ఇది. మనము చిన్నప్పటి నుంచి కూడా చూస్తే ఒక విధంగా, ఇప్పుడు బ్లూ స్కై అంటే ఒకసారి ఆకాశం వైపు చూస్తే మనకు క్లియర్గా బ్లూ చూస్తున్నామా లేదా అనేది కూడా ఒకసారి అనుమానం వస్తుంది. ఒక విధమైన ఒక పొరలాగా కనిపిస్తుంది మన నగరాల మధ్యలో నడిబొడ్డున నిలబడి పైకిన చూస్తే. అలాంటి వాతావరణం ఈ మధ్య ఉంది. కానీ మనం ఇంకా వేరే నగరాలతో పోల్చుకుంటే ఢిల్లీ కానీ, ఇంకా ఇతర నగరాలు కోల్కతా, ఢిల్లీ, ముంబై, ఆ నగరాలతో పోల్చుకుంటే మనం ఇంకా మెరుగైన పరిస్థితుల్లోనే ఉంది హైదరాబాద్ వరకు. కాకపోతే అయినా కూడా ఇది చాలా వరకు పొల్యూషన్ రిడక్షన్తోనే సాధ్యమవుతుంది. మనకు తెలియడానికి మాత్రము దగ్గు ఒకటి, ఒక్కోసారి ఇరిటేషన్ టు నాసికా రంధ్రాలు, అంటే ఒక ఇబ్బందిలాగా ఇచ్చింగ్ అంటాం కదా, దురద లాంటిది కలగడం కానీ. మూడోది అంటే శ్వాస తీసుకోవడం ఇబ్బంది. అంటే శ్వాస తీసుకునే ఇబ్బంది అంటే ఆల్రెడీ ఏదైనా వ్యాధిగ్రస్తులు ఉన్న వాళ్ళలో తొందరగా శ్వాస తీసుకునే ఇబ్బంది ఉండొచ్చు. బాగా ఉన్న వాళ్ళలో కూడా కొద్దిపాటి శ్వాస తీసుకునే ఇబ్బంది అట్లాంటివి కనిపిస్తుంది. అంటే మనం ఉండే వాతావరణం కొద్దిగా ఇబ్బందికరంగా ఉంది అనుకోవచ్చు. క్లోజ్డ్ స్పేసెస్, ఇంకోటి క్లోజ్డ్ స్పేసెస్ కూడా మనం వాచ్ చేయాలి. వెంటిలేషన్ లేని స్పేసెస్లో ఉన్నప్పుడు కూడా ఈ ఇబ్బంది ఉండే అవకాశం ఉంటుంది.